婚日前被刘畊宏爆料已经产女，结果是乌龙。六日晚上，昆凌在 IG 放上已经顺利产女的照片，写着 Just when you think you know love, something little comes along to remind you just how big it really is, 并谢谢医护人员的帮忙。随后周杰伦在 IG 转发并晒出小女儿照片，宣布小公主来报道了。他写下母女两位都辛苦了，还 take 老婆昆凌，并用英文表达喜悦说 Thank God for this beautiful gift。向来很保护孩子的周杰伦、昆凌罕见的公开女儿正面照片，也让粉丝们都暴动了，纷纷涌入恭喜，直说小公主实在太美了，才短短6分钟就吸引了1.7万个赞。